มีหลายคนถามหากั๋นเข้ามาขนาดนัก ว่ายามใดจะเยียะข้าวกั๋นจิ๊น ข้าวไหน ข้าวเงี้ยวหื้อผ่อ ไป วันนี้ฤกษ์งามยามดีครับเนาะ ได้เลียดหมูมานี่แหมถุง แต่กั๋นว่าจะเอาไปเยียะลู่เน่อ ก็จะได้จะได้อยู่เนาะ สีท่าจะบ่ปอ ถ้าได้เลียดมาน้อยจะนี่นะ เฮาต้องเยียะเมนูนี้อย่างเดียวเลย เมนูนั้นมันก็คือเมนูนี้ครับเนาะ นี่ ข้าวกั๋นจิ๊น ข้าวเงี้ยว ข้าวกั๋นเลียด อ้อ อันจื้อมันนี่แต๊แล้วแต่ความสะดวกเลยเนาะ จะฮ้องจื้อจะใดก็ได้ ได้หมดอะ มาเข้าเรื่องกั๋นต่อเลย ก๋านเยียะข้าวกั๋นจิ๊นนี่นะ เฮาก็จะต้องมีข้าวสวย ข้าวหุง ข้าวเจ้าแหมกำก่อน แล้วก็จะมีหมูสับ หมูบดสักเล็กน้อยครับเนาะ แล้วก็เครื่องปรุงมันแต๊ก็จะมีผงปรุงรส ชูรส ซีอิ๊วขาว น้ำมันหอย แล้วก็เลียดครับเนาะ นี่เลียดหมูสดนะนี่นะ เฮาก็จะฮดจะราดลงไปในชามหั้นได้เลย แล้วก็คนโซะสูนกั๋นหื้อมันเข้ากั๋นดีๆ ตะกี้ลืมบอกไปครับเนาะ เรื่องของก๋านปรุงรสนี่นะ คนใดจะเอาน้ำต๋าลมาตัดเก็มแหมสักน้อยก็ได้ครับเนาะ บ่ว่ากั๋น ตัดได้เลย เนี่ย กั๋นว่าเฮาโซะเฮาสูนหื้อมันเข้ากั๋นดีแล้วนะ หน้าต๋ามันจะออกมาประมาณเนี้ยเนาะ นี่ หลังจากนั้นเฮาก็จะไปทำก๋านห่อครับเนาะ ก๋านห่อนี่แต๊คนใดจะห่อจะใดก็ได้ จะห่อแบบแปดๆ แบนๆ ก็ว่าจะเป๋นเนี่ย เป๋นหยัง เป๋นจ๊อกจะนี่ก็ได้ แล้วก็ถ้าคนใดบ่มีใบต๋อง อยู่ต่างบ้านต่างเมือง อยู่ต่างประเทศนี่นะ คือใจ๊ฟอยล์ครับเนาะ ฟอยล์ตี้เปิ้นห่ออาหารน่ะ แต่ก่อนผมอยู่เกาหลีก็ใจ๊ประจ๋ำเนาะ ใจ๊ฟอยล์ตลอดอะ หมดสิทธิ์จะได้ใจ๊ใบต๋องแล้ว ว่าเขียมละคำกั๋นใบต๋องนี่ มาเข้าเรื่องกั๋นต่อเลย หลังจากตี้เฮาห่อเสร็จเรียบร้อย มันก็กำนี้เฮาก็จะเอาไปนึ่งอะ นึ่งประมาณเกิ่งชั่วโมง 30 นาที 45 นาทีก็ได้ เนี่ย กั๋นว่าเฮานึ่งเสร็จเรียบร้อยนะ หน้าต๋าของข้าวกั๋นจิ๊น ข้าวเงี้ยว ข้าวกั๋นเลียดเฮา หน้าต๋ามันจะออกมาประมาณเนี้ย นี่ สุดท้ายก็หอมเตียมหอมเจียวราดหน้า แล้วก็เอาพริกแห้งทอดยองหน้าเหียน้อย นี่ ปะๆ บิดใส่จะนี่ก่อนเน่อ ก่อนกิ๋นนะ ถ้าบ่บิดใส่จะนี่ถือว่าผิดสูตรในก๋านกิ๋นข้าวกั๋นจิ๊นครับเนาะนี่นะ เนี่ย แล้วก็กุดขึ้นมาจะนี่ นี่ ปอดโตโตโต มันตึงเต๋มปากเต๋มกำ บ่าแตงเย็นๆ ตวยก้นหื้อสักตี๋น เนี่ย มันเยียะบ่ใจ้ยาก ข้าวกั๋นจิ๊น ข้าวเงี้ยวนี่นะ ลองแป๋งมาครับเน่อ